হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। সো আজকে আমরা আইছি গ্রোসারি শপিং করার লাগি। হ্যাঁ রে ভাইসা, চিকেন, মানে চিকেনের কলিজা, গিলা, ইতা সবতা মিলে কিনতে। আর সব থাকি মজার জিনিস অইছে, ওই দেখউক্কা, অখনো বড় মিলে, গরুর বড়। ওকে, এটা মিটের শপ। আর আমি দেখাইরাম কিতা কিতা ফিশ মিলে। সো এটা মিরকা মাছ, আর এটা অইছে রৌ মাছ, I think রৌ মাছ, কাতলা মাছ। এটা নতুন একটা ফিশ আইছে, coral fish, coral মাছ, কোরাল মাছ আজকে কিনমু। আর এটা তো আমরা যেটারে কই গাগট মাছ, বুইত্যা, বুইত্যা মাছ, ওকে। এটা বোয়াল মাছ। আর অন্য আছে ইলিশ মাছ। মানে এটা কিতা? টেংরা মাছ, টেংরা গুলা মাছ। ওটা পাঁচমিশালি মাছ। আর ওখানো আছে ছোট ছোট বাইম মাছ। আর ফাইব্যা, ও তো এটা ফাইব্যা মাছ। তো সবটা ফ্রোজেন, ফ্রেশ পাওয়ার তো কোনো চান্সই নাই। না, কই মাছও আছে, কই মাছ। এটা কিতা মাছ? মলা না কিতা? কি মলা? না, এটা বেশি লাগে। আইস পানি দিছে, এটা না। আর আছে সবটা মশলাপাতি, বিস্কুট। আর আরো আছে শুটকি, তো হচ্ছে গিয়া চিংড়ি মাছের শুটকি। অন্য আছে আবার খেসকি মাছ, ড্রাই খেসকি মাছের শুটকি। আর এটা হচ্ছে লইট্টা, লইট্টা শুটকি। অনেক জিনিস আছে। আর অনো আছে খালি জিরা চাল, এটা পোলাও উলাও রানলে খালি জিরা চাল দিই, সুন্দর লাগে। ও দেখো, এটা আমরা দেশি, বাংলাদেশি। মামা, বাবা কই দেখো? কোন আছেন? পুরি বিচি। আর এটা তো মুখি। তো এখন আইছি আমরা গ্রোসারি আর একটা শপও, এটার মাঝে খালি ভেজিটেবল আছে। So, কাঁচামরিচ, লাউ, কুমড়া, সব জাতের। এখানে। ঢেঁড়স। তো বাখরে পাতা, আর এটা একটা শাক, এটা মিন্টের পাতা, এটা মেথি শাক। আর দেখো কা লতা, লতাও আইছে। বুঝছেন নি? রামাই, লুবিউরি। ও তো লেম্বু, লেবু। ওকে। উরি। এটা মনে হয় দেশি শসা। এটা উরি। আর এটা হইল গিয়া সালতা, শালগম। তো মোটামুটি সবটা। পটল, ঝিঙ্গা। এটা হইছে মুখি, এটা হচ্ছে মুখির পেস্ট, যেটা দিয়ে আমি মুখির ডাইল রান্ধি। বেগুন, পেঁপে। হ্যাঁ? কিতা আনবায়? ওগো, দেখো তো, সাতকরা, ফ্রোজেন সাতকরা। এটা হচ্ছে কাঁকরুল। এটা ঝিঙ্গা মনে হয়, ঝিঙ্গা না, ফুল, না, না, ঝিঙ্গা না, এটা ফইটা, ফইটা। আদা লেবু, বুঝছো নি? আদা লেবু আছে, আদা লেবু দিয়ে ঠেঙ্গা রান্ধা যায়। ননি রইছা? ওই, আমি কিতা আনতাম? তুমি কিতা আনতায়? সো, এখানে সব মাছের কালেকশন তো সরপুঁটি। পুঁটি মাছ। কোনটা? না, না, নাই। খাকিয়া মাছ, খাকিয়া মাছ। এটা কই মাছ? কই। ওটা। Hello. What did you buy? Nothing. উরি আমি তোমারে বাইচ্ছা বাইচ্ছা দেই, বুঝছো নি? তো দেখে দেখে কিনা লাগে, আর সবটা ফসা। এটা বুঝি কচুর মুড়া। I'm just checking. আইরাম। তো সব তো মুখি। কত জাতের মুখি যে আইছে। হ্যাঁ। কোন থেকে মুখি, মুখি লইলে? হয়, লইলি মনে তোরা। ওকে, তো লেবুর দাম কিলা? লেবু ওই 12.99 কিলো, আমি 10.99 করবো নে। আপনার লাগি তো, অপু ভাইর লাগি তো special discount. Special discount. 10.99 kilo, ইয়া আল্লাহ। তো লেবুর ফটো তুললেই নেই কি? গরম মাঝে নিয়ে ঠাঙ্গাইয়া রাখি দিমু, বুঝছো নি? ইয়া আল্লাহ, মানুষ এই সময় ওই একটা লেমন, আমি লন্ডন থেকে আনতাম। দুইটা লেমন আনছিলাম 7 পাউন্ডে। ও তো ছোট আছিল নি? ফাংশন আইছিল না সময়। ফান আছিল 80 পাউন্ড কিলো, 80। ইয়া আল্লাহ। ওইটা পিয়া করমু, তুমি অনো রাখিও বাবা, যাও। 10 পাউন্ড প্যাকেট নি, আস্তা বক্স নি। তে এক বক্স মাছ কইলো গিয়া 10 পাউন্ড, বুঝছেন নি? এক বক্সো কয়টা থাকবো? আমি 10 মিনিট বলি। না, না, কতটা আছে? লেখা তো 50 প্যাক। হয়। ওকে, সো আজকে আমরার শপিং শেষ অই গেছে গি, এখন আমরা ঘরো যাইরাম গি। Thank you everyone, thank you for watching. আল্লাহ হাফিজ।